시끄러운 년. 말이 너무 많았어. 그죠? 그래서 화가 난 거지. 그랬던 거야. 어제 남자들하고 좀 술 마셨니? 어, 그랬어. 왜? 나가지 마라. 그래. 나 오늘 기분 안 좋아. 잡지 마. 앞으로는 외박도 하지 마. 이젠 안 돼. 그래, 진짜. 말 들어. 들어. 아, 잡지 말라고 소리치니까! 야! 강준목! 가. 너 빵 조가리 주워 먹으면서 그냥 찾아다닌 거야? 어, 야, 잠깐! 야! 또 취했구나. 너 그거 알아? 걔 다 계획이었거든. 애 낳으면 너한테 버리고 토끼인다. 그런 말 하지 마. 친구잖아. 연락 없었어? 친구? 내가 그딴 년하고 친구? 너 제정신이냐? 걔가 입털 때마다 얼마나 웃겼는지 알아? 집이 망해서 대학 중퇴하고 알바하다가 너를 만났다. 걔 술집에서 몸 팔았잖아. 니네 엄마처럼. 내가 너가 찌질한 새끼랑 내가 왜 가냐고! 하지마. 첫눈에 사랑이 빠져? 어떤 바보 새끼가 호구 잡혀서 몸값 다 갚아주고 데려갔다고 그 동네에 소문이 짜 하더라. 그냥 너 갖고 논 거야. 알아? 이 바보 새끼야? 하지마! 뭐해요? 하지. 와. 제발 아저씨. 목 팔고 다닌다는 소문 사실인가 봐. 이 밤에 예쁘게 단장하고 여기서 뭐 하는 거예요? 왜 이래 오빠. 오해하지 마. 나 그냥 친한 친구한테 문자 보낸 건. 친구 누구? 너부터 뭔 상관인데? 왜 뭐 오빠 뭐 쫄리는 거 있어? 덜 떨어진 게 왜 사람 겁을 주고 지랄이야? 몸 타는 년이 말이 많아!